ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណ You're listening to Radio Free Asia. The following program is in Khmer. នេះជាកម្មវិធីផ្សាយ With You Azizi Serai.នេះជាកម្មវិធីផ្សាយរបស់ Vithu Azisari ជាភាសាខ្មែរ Vithu Azisari សូមស្វាគមន៍លោកអ្នកនាងទាំងអស់ពីរដ្ឋធានី Washington នៃសហរដ្ឋអាមេរិកបាទពីរដ្ឋធានី Washington ខ្ញុំបាទសេកបណ្ឌិតសូមជម្រាបសួរអស់លោកអ្នកកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីខ្ញុំបាទតាំងសរដាក៏សូមជម្រាបសួរលោកអ្នកនាងកញ្ញាទាំងអស់ជាទីគោរពរាប់អានយើខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃពុធ7រោចខែមិញឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ដែលត្រូវនឹងថ្ងៃទី7ខែកុម្ភៈគ្រិស្តសករាជ2018ជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃតុលាការកំពូលបន្តតម្កល់សាលក្រមសាលាដំបងឲ្យអ្នកស្រីទេវនីជាប់ឃុំ2ឆ្នាំកន្លះរដ្ឋមន្ត្រីការបរទេសអូស្ត្រាលីស្នើរដ្ឋាភិបាលកម្ពុជាដោះលែងពលរដ្ឋអូស្ត្រាលីម្នាក់ដែលកំពុងជាប់ចោទពីបទចារកម្មសង្គមសិវិលនិងអាជ្ញាធរជំរុញឲ្យស្ត្រីខ្មែរហ៊ានប្តឹងជនដែលគំរាមបង្ហោះរូបអាក្រាតពលរដ្ឋខេត្តបន្ទាយមានជ័យនាំគ្នាការពារតំបន់អភិរក្សដើម្បីធ្វើឲ្យមានត្រីនិងសត្វស្លាបច្រើនជាងឆ្នាំទៅរួមនឹងព័ត៌មានថ្មីៗមួយចំនួនទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទតាំងសារ៉ាដាសូមជូនព័ត៌មានពិសាតុលាការកំពូលនៅថ្ងៃពុធនេះបានសម្រេចតម្កល់សាធិការរបស់សាលាអូតូដោយផ្ដន្ទាទោសអ្នកស្រីទេវនីតំណាងសហគមន៍បង្កក់ឲ្យជាប់ពន្ធនាគារ2ឆ្នាំកន្លះដដែលតាក់ទិនទៅនឹងករណីបង្ករបួសស្នាមនៅក្បែរវិមានឯករាជ្យជិតផ្ទះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីខែមីនាឆ្នាំ2013ក្រមប្រជាពលរដ្ឋនិងសង្គមសិវិលចាត់ទុកការសម្រេចនេះថាជារឿងអយុត្តិធម៌លោកមួងណារ៉េតរាយការណ៍ព័ត៌មាននេះសវនាការនិងសេចក្តីសម្រេចរបស់តុលាការកំពូលលើសំណុំរឿងតំណាងសហគមន៍បឹងកក់អ្នកស្រីទេវនីគឺពុំមានអ្វីប្រែប្រួលពីការសម្រេចរបស់សាលាដំបងនិងសាលាឧទ្ធរនោះឡើយដោយតុលាការកំពូលសម្រេចរក្សាបទចោទនិងតម្កល់សាលដីកាតុលាការថ្នាក់ក្រោមឲ្យនៅដដែលនេះមានន័យថាអ្នកស្រីទេវនីនឹងនៅតែបន្តជាប់ពន្ធនាគារយូរតទៅទៀតមេធាវីការពារក្តីនៃអង្គការសិទ្ធិមនុស្សលីកាដូអ្នកស្រីសាមសុគន្ធាបានហៅសាលដីកាតុលាការកំពូលនៅថ្ងៃនេះថាធ្វើឡើងដោយគ្មានភាពយុត្តិធម៌ដល់កូនក្តីរបស់អ្នកស្រីព្រោះថាសំណុំរឿងនេះគ្មានភស្តុតាងជាក់លាក់នោះទេដោយសារគ្មានវត្តមានដើមបណ្ដឹងចូលតតាំងក្តីនៅក្នុងសវនាការហើយម្យ៉ាងទៀតតុលាការយោងទៅតាមតែកំណត់ហេតុរបស់មន្ត្រីនគរបាលដែលមានភាពមិនច្បាស់លាស់ហើយសរសេរតែរបៀបដាក់បន្ទុកប៉ុណ្ណោះអ្នកស្រីទេវនីត្រូវបានអាជ្ញាធរចោទថាបានបង្ករបួសស្នាមទៅលើសន្តិសុខខណ្ឌដូនពេញ2នាក់អ្នកស្រីជាប់ពន្ធនាគារអស់541ថ្ងៃហើយគិតត្រឹមថ្ងៃទី7ខែកុម្ភៈអាជ្ញាធរបានចាប់និងឃុំខ្លួនអ្នកស្រីតាំងតែពីខែសីហាឆ្នាំ2016មកម្លេះគឺចាប់ខ្លួនពេលដែលអ្នកស្រីកំពុងតែធ្វើយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅទាមទារឲ្យដោះលែងមន្ត្រីអាត64រូបនិងមន្ត្រីកោជបមួយរូបរួមទាំងជំរុញឲ្យរដ្ឋាភិបាលវេចមុខរកអ្នកនៅពីក្រោយការបាញ់សម្លាប់លោកបណ្ឌិតកែមលីមន្ត្រីអាត64រូបនិងមន្ត្រីកោជបមួយរូបនោះត្រូវបានតុលាការដោះលែងកាលពីខែកក្កដាឆ្នាំ2017ហើយនៅឡើយតែអ្នកស្រីទេវនីសាលាដំបងកាត់ក្តីឲ្យអ្នកស្រីជាប់ពន្ធនាគារចំនួន2ឆ្នាំកន្លះពីបទប្រាហង្សាដោយចេតនាមានស្ថានទម្ងន់ទោសដែលប្រព្រឹត្តទៅនៅខាងកើតវិមានឯករាជ្យក្បែរផ្ទះលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនកាលពីខែមីនាឆ្នាំ2013ដែលឡែកអ្នកស្រីទេវនីបានប្រាប់តុលាការម្ដងហើយម្ដងទៀតថាគាត់មិនបានប្រព្រឹត្តដោយការចោទប្រកាន់នោះទេពួកគាត់ទៅទាមទារតវ៉ាមានគ្នាប្រមាណ30នាក់និងមានត្រឹមតែបដានឹងផ្កាឈូកប៉ុណ្ណោះគ្មានដុំថ្មហើយក៏មិនបានប្រើហិង្សាទៅលើក្រុមសន្តិសុខនោះដែរផ្ទុយទៅវិញមានតែក្រុមសន្តិសុខទៅវិញទេដែលប្រព្រឹត្តអំពើហិង្សាមកលើពួកគាត់រហូតធ្វើឲ្យអ្នកតវ៉ាបាក់ដៃបាក់ធ្មេញនិងរបួសច្រើនទៀតនៅក្នុងហេតុការណ៍នោះអ្នកស្រីទេវនីអះអាងថាការសុំឲ្យមានការដោះលែងអ្នកស្រីក៏ដោយសារតែមូលហេតុថាកូនស្រីអ្នកស្រីអាយុ14ឆ្នាំមានបញ្ហារលាកខួរក្បាលសន្លប់ញឹកញាប់
ไอ้มาได้ระบาดเนี่ยใส่วิ่งเวียกัดพเนจรแต่งซองค้างขมิ้นเนี่ยใส่เนื้อกระบายดำใบบานเนื้อช่วยมือถ่ายเนื้อกลายตลาดกาคมปูลไอ้เนาะมิ้นเนี่ยความโตรเนี่ยใส่เตปันนีประมาณมาพีเนี่ยผู้กอดใส่เตรียมเตี๋ยวไอ้ดอกเลยเนี่ยใส่เตปันนีวิ่ง จำนายไอองกาสังคมซิเวิลจำนวน30ปุ่นก็บานเจนสกเรย์ทลายการร่วมคเนียมวยจุ่มตัวเตือนสกเรย์สมรัยบรรทออดดักพ้นตะเนียเกียในสกเรย์เตปันนี่บัดนี่องกาสังคมซิเวิลได้รวมมีนมาแชมมาโดนสัตว์มนุษย์กัมพูชีกรมเนี่ยฉบับการเปียสัตว์กัมพูชีองกาสลักกาหนึ่งสมาคมอัดหกพองได้นู่บานเจนสกเรย์ทลายการร่วมคเนียมวยในทางไอจิมวยคเนียเตือนสกเรย์สมรัยบรรทออดดักพ้นตะเนียเกียในสกเรย์เตปันนี่ได้ครวนแต่โจรวมต่อว่าโดยสันเตปิธีหนึ่งเหมือนกู้นาจวบคุมในขนมปนตะ
ពិនិត្យសំណុំរឿងនេះឡើងវិញដើម្បីរកយុត្តិធម៌ជូនអ្នកស្រីទេវនីហើយត្រូវដោះលែងអ្នកស្រីឲ្យមានសេរីភាពឡើងវិញ ប្រធានគ្រប់គ្រងផ្នែកអង្កេតនៃអង្គការលីកាដូលោកអំសំអាតឯណោះសម្ដែងការសោកស្ដាយចំពោះសាលដីការបស់តុលាការកំពូលព្រោះថាសាលាដំបូងនិងសាលាឧទ្ធរគ្មានភស្តុតាងច្បាស់លាស់សម្រាប់ដាក់បន្ទុកលើអ្នកស្រីទេវនីនោះទេ យើងមើលទៅលើជនរងគ្រោះដែលអាហារការរងរបួសដោយអ្នកស្រីទេវនីវាកាន់តែខុសគ្នាទៅទៀតព្រោះម្នាក់ម្នាក់ទម្ងន់ពី80ទៅ70មរយគីឡូហើយអ្នកស្រីវណ្ណីទូចមួយតែវាអាចទៅរួចទេហើយទី2មិនមានអ្នកណាដល់បង្ហាញថាអ្នកស្រីទេវនីនឹងបានស្រាវជ្រាវឬក៏ប្រព្រឹត្តនៅអំពើហិង្សានោះទេលោកអំសំអាតយល់ថាការសម្រេចផ្ដំទាទោសលើអ្នកស្រីទេវនីរបស់តុលាការទាំង3ជាន់ថ្នាក់បែបនេះ គឺដោយសារតែអ្នកស្រីទេវនីគឺជាសកម្មជនដីធ្លីដ៏សកម្មនៅក្នុងតំបន់បឹងកក់នឹងតែងតែចេញតវ៉ាទាមទារដំណោះស្រាយដីធ្លីដោយសន្តិវិធីម្ល៉េះហើយទើបអ្នកស្រីត្រូវបានគេចាប់ដាក់ពន្ធនាគារម្ដងហើយម្ដងទៀតដូចនេះខ្ញុំបាទមួងណារ៉េតអាស៊ីសេរីរដ្ឋនីវ៉ាស៊ីនតោន បាទលោកនៅនឹងជាទីមេត្រីបាទនៅពេលនេះយើងបានភ្ជាប់ខ្សែទូរស័ព្ទជាមួយអ្នកស្រីបើសុភាសកម្មជនដីធ្លីតំបន់បង្កក់ដើម្បីសូមប្រតិកម្មបន្ថែមបាទជម្រាបសួរអ្នកស្រីបើសុភាបាទចាជម្រាបសួរអ្នកស្រីបើសុភាតើអ្នកស្រីយល់យ៉ាងណាដែរចំពោះការសម្រេចរបស់តុលាការកំពូលនៅថ្ងៃនេះនោះបាទចាសម្រាប់នាងខ្ញុំ ເຄີຍຄ້າການສໍາເລັດຂອງຕະຫຼາດການກຳປູນີ້ຄືຊື່ເລື່ອງກຳນົມສັດສາສໍາລັບປະຊາພົນໃນຕະບົນມັງກອດນີ້ຕາມລອງວີຄືມີອໄວໄດ້ຊິພໍຕ້າງដាក់ບັນຕຸກໂດຍບານຮຽບຮອງຄັ້ງເລີຍນັ້ນຈັ່ງພໍຕ້າງກໍຄືມີປະໄຊກໍຄືມີດຳບັນດັງກໍຄືມີໃຕ້ຖືບານຈອບປົນຕະນີກີຮົດມາດໍໄປນີ້ວີຈິດຫມູ່ຊ្នាំກະລາດໃຫ້ສໍາລັບກອດໂດຍພິບາຍຸດທິທໍມັນກໍຖ້າວີຈິງກຳນົມສໍາລັບຊື່ປ
ដែលកើតឡើងនៅជិតផ្ទះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីឆ្នាំ2013ហ្នឹងអ្នកស្រីនៅទីនោះដែរមិនចឹងបាទចា៎បាទតើអ្នកស្រីមើលឃើញសកម្មភាពនៅពេលនោះយ៉ាងណាដែរបាទ និយាយរួមទៅសម្រាប់សកម្មភាពជាទូទៅពួកយើងគឺអត់ដែរបានប្រើហិង្សាទៅលើអាជ្ញាធរម្ដងណាឡើយជាក់ស្ដែងដូចថ្ងៃហ្នឹងអញ្ចឹង កំពុងពួកយើងគឺដើរទៅគឺយើងទៅដើម្បីរកកិច្ចអន្តរាគមន៍ពីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដើម្បីសុំនៅយុតិធធម៌សម្រាប់ដោះស្រាយបញ្ហាដីធ្លីនៅតំបន់មិនក៏មួយទៀតគឺយើងសុំឲ្យមានការដោះលែងដីយ៉ាងមកផាដែលគាត់ជាប់ពន្ធនាគារហើយនៅក្នុងថ្ងៃនោះដែរគឺកំពុងសន្តិសុខខណ្ឌដូនពេញគាត់មើលឃើញពួកយើងក៏ជាស្រ្តីអញ្ចឹងស្ទុះមកចាប់ដីអ្នកស្រីយ៉ាងមកផាវាយឡើងបាក់ថ្មិញហើយអ្នកស្រី អ្នកសភាដែលជាវិជាប្រមរបស់មកក៏ម្នាក់ត្រូវបានបាក់ដៃអាចទៅអាចទៅនោះហើយដែលយើងពួកយើងប៉ណ្ដឹងតែគ្មាននរណាទទួលខុសត្រូវពីបណ្ដឹងរបស់ពួកយើងហ្នឹងពួកយើងអាចបានប្រើហិង្សាទៅលើអាជ្ញាធរសូម្បីតែម្ដងជាពិសេសអ្នកស្រីទេវនីតែងតែរំលឹកទៅដល់សមាជិកសហគមន៍ជារឿយៗថារាល់ការធ្វើការទាមទារតស៊ូគឺពួកយើងត្រូវតែកាន់នៅធោះអហិង្សាជានិច្ចពេលណាដែលគេវាយយើង មានតែការទ្រាំហើយនឹងលើកដៃស្ទះរបស់គេតែប៉ុណ្ណឹងសម្រាប់ពួកយើងដែលយើងទទួលបានជោគជ័យរហូតដល់ពេលនេះបានផ្ទះបានសុបាយមកដល់ប្រជាពលរដ្ឋគឺដោយសារការយើងធ្វើការទាមទារដោយអហិង្សាបើសិនជាពលរដ្ឋនៅតំបន់បឹងកក់ឬមួយក៏អ្នកស្រីទេវនី
ียมเปียตอวาหังซาประมาณชามนึงมาเลสตันปุกขึ้นมาบานแจบานสบายนี่ให้ก็มันแม่นทำแต่ไหนใส่เจ็บวันนี้มาเนี้ยได้แต่ใส่ชอบคนนี้ที่ก็ให้เชียร์ไปเชียร์ปรัดมวยแต่งวงนักนงน้ำมันบางเกาะนั่งตายมันลองได้ใส่ชอบคนนี้ที่ได้จ้าปลาหังซานั่งตายมันลองตายปุ๋ยยืงออกได้บานปลาหังซาส้มใบแต่มันลองจะเลื่อนงาโตส้มใบแต่หลบยิงง่ายคนไหนยิงจะตบมวยชนะกวาดชอบใส่เจ็บไว้หลบใส่พันชนเรศได้กวาดอายุ50ชนะเชียงกวาดมีจิ๋งก็กวาดใส่เจ็บไว้เอาใบมาให้ชอบคนสนิทกีตอนกับใบดองอันนั้นพวกเขามาได้ปลาหังซาพวกให้เบอร์เซนที่พวกเขามาปลาหังซาเลยสำนักอันยาโชตั้งปีปีป้อนเปิลมาหดเราเป็นนี้มาเลยซ้อมพวกเขามาทำเสียบานถึงใบให้กอเชียร์ไปแซนนั่นคือลงโยรำใจหุ่นใจควันเหมือนบานแต่ปกติได้เอาเชียร์ปลอดได้ปลาเปื้อหังซาเขาฉบับนั่งได้ยิ่งเชื่อแจ้งเส้นผู้ไอ้ควันเชียร์โยรำใจก็นักนอนประเทศควันมันปกติได้จะเอาจนได้เปื้อเขาจับลูกเลยจ้ะบัดเปรียบป้อนตั้งการปราอำเภอหังซาระบกกรมสันติศักดิ์หรือก็กรมสมัติกันไอเดลเลอร์กรมสกรรมชนได้ที่ระบกเนสไรนั่งตาลกันล้อมกเนสไรบ้านจองกรองตุกจีโดยถาพอตังหรือก็จีไอกระซาไอซีดับใบดับดังบันไทม์ที่ประตูใบเชื่อการดังระบบเนสไรกันล้อมกโดยทำเหมือนมีนจำนัดกาตาเนสไรบ้านได้บ้านเหมือนตอนในเจ็บวิธีในการดังกรมจนปราอำเภอหังซาเดลเลอร์กรมระบกเนสไรนั่งได้ที่บัดเมื่อจีบใจคือสมน้ำเรื่องพระองค์ใจยำเลยใจตลาดใจอย่างนั้นโตสมัติกันกวาดตัวลูกโกนกาปีปีก่อนแบบปีขยมปัดดังตั้งปีขณะกล่อมระโหดตลอดตลาดกากระปูเกรย์มาวิ่งถึงเกมันตะตัวปัดดังขยมเกมันตะตัวจีบใจคือบันดังจนรองครัวในสมันบังเกาะบันดังจนรองครัวต่อว่าอย่างที่มันทำในใครนาดิตลาดกาไต่ไต่มันได้ตอนนี้จะไปทอดสินแอปูเยอะในจีจนรองกรวยไต่เบอร์สินแอปเนี่ยมีนลอยมีนอำนาจเลยเนี่ยตู้ซอเตจิขมักมาเตจิซอกเกียร์เบอร์บานได้จ้ะนักสายไอ้พวกยิมอ่ะสังคมอ่ะยิมประกอบตลาดกาเราตกไม้เขี่ยมันมีนสังคมทานหลังมีนตัดบันดังเตให้ตอนไปทอดสินแอปยังไม่บัดนักสายเบอร์สเพียบัดเปียปอนตันงกาบันตอคุมคลุนนักสายเตบันนี้นี่ด้าตาเออกรมระบบนักสายเออหนึ่งเออมินเนกกำรงทัวเอาไว้บันทามที่ได้บัดในรวมตัวมารยาหนึ่งให้หนึ่งเฟอร์ประตอที่คือปู่ยืนจังเฟอร์ยุติเนกาบัดซันเตวิตีปู่ไอยังเมื่อเคยตาการรวมเรียนในขณะปะประจังการจับลูกผู้กำกับคายวันนั้นวิจิตรมวยแต่การทักกับเรื่องของไฮในสัตว์มนุษย์ภายในการต่อสู้มาเตะจังปุยยังเตรียมมีการดองเล่นเด็กใครใจวันนี้นั่นคือยังการเพื่อรวมปะหังตาให้เบอร์สันจียังรบกันรักกุมภายที่เบอร์ทบานรอดบริการทบ้าสนับปุกเพียงคืออำนาจสังคมไม่ใต้ใบเด็กผู้เขียนมีสังคมมีแต่อันตรายได้แต่อายช่วยในด้านยุติธรรมเสนอผู้เขียนมากจ้ะบ้านเชิงกาตอวานในขนมสกาเตรียมเตี๋ยโดยสันติวิธีไอ้คือเลยเห็นเฟอร์เตียร์หอยบ้านมันเชิงไงผมเคยยทารัวกาของเพื่อนของไทยต้องไปแต่สุดดาวฮาสุดเหมือนเชิงเตะเสนอผู้เขียนคืออันนี้เนี่ยโอเคเลิกล้างมวยมาที่ปุกยำนั่งตอนบานโจจีจอมจีจะท่องตัวมาเตยปุกยำแมนจีถากุบไปจังไตเตยกับเป็นของไทยโรกาจับกลุ่นติดต่อติดประสานยิ่งทำเป็นบัดเนสไรเบอร์เซเพียจีจงคร้อยตาเนสไรเมียนกาอัมพีบริวยังนาได้จุ่มวิ่งกาคุมกลุ่นระบบเนสไรเตยวันนี้นี่บัดบาดในเป็นนิกสายตุรกีบริบนี่ยสไลบ์สเปียบานได้จะหายหายก็ยังบานบรรจบในการสะสมธรรมในได้บาดจีบันต่อแต่ทีนี้คือยังนำเมียนปอร์เมียนมวยบรรทายตีดรัฐมนตรีกาบอร์เตออสเตรเลียเนสไลจูเลบิชิปบานจุ่มดวงเอารัฐมนตรีกาบอร์เตกัมพูชีลูกประสคนเอาช่วยดอลผลิตกอเพียบจนชนชิดออสเตรเลียมาเนี่ยคือลูกแจมริกสันได้ตรวจบานคุ้มแข้งในขนมปุ่นตเนียกีปฏิกัมพูชีจับตั้งปีใครมิถุนาชนำปีปอนดับพรมปีตะเลบัดจอบประกันทาชารกรรมตุลากากัมพูลกัมพูชีการปิดไฮตีสามสับให้มากราบานสำหรับประเทศแสนสำนักสมเนกระคุ้มระบบจนเจ็ดออสเตรเลียลูกเจมริกสันได้บานบังฮอตโดรนหรือการปรากรรมราทอดปีเลอร์สกามาพิบบุญโฆษณาระบบแนวความตรวจปะประชังเนื้อไทยโฆษณาจงกล่าวในการโรคสำเร็จชนะ
กรมประชาคมสังกัดอนาติบุญลูกเจมส์ริกเกอร์สันตระบาลสลาดบงริจทนิพนุปิงจอดประกันปีบอดประมุขดมปอดมิ้นทเวอออนทรายดอลกากาปีเชียตามเมตราบุญรอยสายสัมประมุยในกรมพรมตวันวัชชูออสเตรเลียบันดอสรองสมได้ระบกกรมครัวซาลูกเจมส์ริกเกอร์สันถ้ากรมครัวซาเมียนกาต่อสลดมันกู้ไอเชื่อได้สาบันตุบปุ่นตะเนกีได้คุ้มแข้งลูกเจมส์ริกเกอร์สันมีนมนุษย์จำนวนดอเตอร์มาร้อยสายสนันดูบาลอนันเองจิตติเมตรัยโลกนิยมรัฐมนตรีฮุนเซนบัญชีเอามีนกาศึกษาทุนเป็นการในดูสำหรับระบบกรมการมกได้มีนกาการล้างในฉน้ำนี้กรมสหชีพสวากุมจุปจำนัดการระบบลูกฮุนเซนบนแต่ทีมที่เอาดอสไลปัญหาระบบการมกประสันบารอดท้าวิบารอคืนมูลเหตุปุ่นในกาดูสำหรับนู่ลูกเฮงสกอเรกาปอดเมนโลฮุนซานบานเป็นจีไอมันไตรชะกราวมระบอโลกรอกเมอร์ปีมูลละหัดเปิดประกอบในการดูสัญลักษณ์ระบอกรรมกรณ์ในตามโรคจะปัญหานี้ประหารจีโลฮุนซานมันตอนจืดเจาะแตงส่งตัวเลือระบายการระบอเบลาจีระบอบซอนในศอกสังกุมเจมส์ไซการปีสับดามุนได้ละอังท่ามูลละหัดในกรรมกรณ์ดูสัญลักษณ์คือดูสัญลักษณ์ตามเครียดเหมือนเมื่อจีปัญหาคนโคตรเตนมกรรมกรรงจะเชียงมือเมินปรามปอนเนี่ยนรีธนิพนุปิงนทไงตีประมวยคายกลมเพะน้องไปโลกจูบสำนักสำนาจีมวยกรรมกรรงจะโลกนิยรามันไตรหุ่นแสนก็บานเป็นจีอ้อยเนี่ยจำเนียงปีกระทรวงสกาปีบาลกระทรวงการเงี้ยสหกาจีมวยองกาสกพีปีพบโลกดำไปโรคมูลหัดเปิดประกอบในการดูสันลับระบบกรรมกรโลกหุ่นแสนหาการดูสันลับในเชียปาตะพูดขยมกรันแต่บรรทออการรุ่งเรืองกู้ศักดิ์สามือดาวใบสร้างชีวปัญหานี่หายบาดซ้ำจะยืงควักลัดกับผิวยังอาจจะเกณฑ์โรคในไอ้กระติข้างวิสัยสกัดบาข้างวิสัยการนี้เอาเกช่วยมือเฉียบเสียองกาสกับเพื่อนผิวโลกมีไอ้ตำรองดาวใบปีนัดเมื่ออาปาจะพูดดูสลับได้แบบมาปีไอ้เป็นประกอบแต่ใบยังสร้างชื่อเรื่องปัญหานั่งหายยังบ่นชี้ปัญหานั่งเวลาที่ระบอบซ่อนที่ซอกสังกุมการปิดการที่ปีคายของแพทย์บ้านบางไฮระบายการท่ากรรมกรเจ็ดหมื่นปอนด์ต่อปีร้อยเนี่ยบ้านดูสำหรับขนมชนามปีปอนด์ดับต่อปีนอตามรงจะจำนวนมาภายปีเวลาที่ระบอบซ่อนที่ซอกสังกุมอาหารท่ามูลค่าแนวโน้มกรรมกรดูสำหรับนู่นคือประดามเจนปีปัญหาสกปรกระบอบกรรมกรหมุนเนี่ยหรือปีเนี่ยดูสำหรับมุ่นให้บรรดาลอยกรรมกรดอตเต้เขินก็มีการพัดเผยตนใดตนเจิงต่อเนื้อสำหรับที่บรรโตบรรโตปนใจบรรโตปีเวลาที่ระบอบซ่อนที่ซอกสังกุมบางไฮปีมูลค่าในการดูสำหรับนู่นแจ้งสหจีบหนึ่งโรงจะปฏิกรรมตนังการรถเคยนี่สหจีบอาหารท่าจีการรมลบปรับการเงี้ยจีดามให้จำบองในการดูสำหรับระบอบกรรมกรประธานสมฟอนสหชีพประจีธปไตยกรรมกรการในกัมพูชีหาวกัดทาซีขาวดูโลกอัดทนโยธาการบัญชีออยทรูปินเนตกะระในกรรมกรดูสันลับบันแทนเทียดจีเรืองหล่อรูปบายกาสไดปีกาดูสันลับกรรมกรได้เติบได้เจงซ้ายเหมือนตอนกรุบกร้อนอะไรตีโลกอัดทนสนาดอรัฐาพิบาลนังถกายรงจะท่านเอาไปโรคปัญหาพัดประกอบในการดูสันลับกรรมกรเคยหายเต้ารวมคณีดอสไลปัญหาในพองปลูกกันลองมองสังเกตเคียงท้าปัญหาดูสันลับระบบกรรมกรรัฐาพิบาลนังเนปแปะป้อนเหมือนตอนดอสไลน์อะไรย้ำโยกฮะที่เชื่องตรมตรึงเรื่องหล่อได้กอดบานประกาศมีการซื้อบังเกิดว่าประธานทิศเดชาไทยการดูสลบบอกคำขอคือแม่เดชาสลบต่อต่อคณะทีวีทีมุ่งคือกรรมกรสาวยายในโรงจักรสักเรียมวยจำนวนนักกอดบานรีบจอมตามประปอนสวัสดิ์เพื่อตรมตรึงให้การอธิการให้ประปอนอธิการกันมวยจำนวนมันอาจดังให้ก็ดังโคกบาเธอการกายทำร้ายเดชาแต่โรงจักรมันใส่กรุบฉบับเป็นยังไงประเทศสหชีพโลกอัตทนจีเนตเวกาจีมวยกรรมกรจีจารันชนามกหายบานเลิกลางท้าอุลหะสำคัญดาวกรรมกรดูสันลับคือโดยซาตายอำเภอปกระลุยมันไตรรอดท่าพิบาลเมียนเพียฮนกนงรงจะสหชีพคลาจิตีประสากรมฮนรงจะนังกงวะอัติการเกจโนตามรงจะดำใบเทนีอ้อยปาริธานรงจะกรบจับกางเงียลูกท่าปัญหาการดูสันลับการล้างจีจูมกหายปันตายมันตอนบานดอสไลน์ในลอยตีขยมเฮงสะกอลอาซีสไรวอชิงตันบาดลูกเดียงกับปุงตามดาสรับกรรมทิพซ้ายระบบวัตถุอาศัยสายสายเจงปีรัตนีวอสันตนตามนตรีกนาปาประชางบาดบรรจุบัญชีชมุ่งมนตรีวัฒนพิบาลมนตรีปุริยูเทนาคละได้แปะป้อนนาคาสำหรับระดับประเจตถัปไตในการบุชีเตอร์สหรัฐอเมริกนำใบเป็นเล็ดดาตัวนาคามนุบาดสมบัติเจนลูกเดียงโรงจำสตาร์สกเดริกาปุสตายอมปีปัญหานี้ในกราวกับสายป้อนมีประจำท้ายในเปรตบอลเต็กจีนีบาลูนันเนียงชิติเมตรัยประสันบาลูนันเนียงจอมพลปอร์เมียนหรือเตียโตนบัตชูอาซิสไรส้มลูนันเนียงพญาอีเมลเตอร์อาศัยฐานขมาย frfa.org บัตส้มออกกุน
បលូននេះជាទីមេត្រីសង្គមសិវិលធ្វើការផ្នែកស្ត្រីនិងសមាជិកខេត្តកណ្ដាលជំរុញឲ្យស្ត្រីខ្មែរប្តឹងទៅតុលាការក្នុងករណីមានការគម្រាមបង្ហោះរូបអាក្រាតការជំរុញនេះធ្វើឡើងក្រោយពេលសមាជិកខេត្តកណ្ដាលចាប់បានជនសង្ស័យម្នាក់ដែលគម្រាមស្ត្រីពលករខ្មែរនៅកូរ៉េខាងត្បូងជំរិតទារប្រាក់ជាថ្នូរទៅនឹងករណីមិនបង្ហោះរូបអាក្រាតកាយរបស់ស្ត្រីម្នាក់នោះអ្នកស្រីម៉ៅសុធានីរាយការណ៍ព័ត៌មាននេះ នាយកការប្រតិបត្តិអង្គការសិលការអ្នកត្រីកដាគឺសរសើរភាពក្លាហានរបស់ពលករណីខ្មែរដែលធ្វើការនៅប្រទេសកូរ៉េខាងត្បូងករណីហ៊ានប្តឹងទៅសមត្ថកិច្ចចំពោះបរិយាជនសង្ស័យឈ្មោះផាន់ផាណាដែលបានបោកបញ្ឆោតប្រាក់របស់នាងជាង40,000ដុល្លារជាថ្នូរនឹងការមិនបង្ខោះរូបអាក្រាតរបស់ជនរងគ្រោះ អ្នកត្រីក៏អំពាវនាវឲ្យស្ត្រីខ្មែរកុំប្រថុយប្រថានថតរូបអាក្រាតកាយផ្ញើចេញតាមប្រព័ន្ធបច្ចេកវិទ្យាហើយត្រូវហ៊ានប្តឹងជនណាដែលគំរាមយករូបស្ត្រីអាក្រាតទាំងនោះបង្ខោះជាសាធារណៈ នេះគឺជាបែបនេះនៅក្នុងជំនាន់ថ្មីដែលមានប្រព័ន្ធប្រព័ន្ធបច្ចេកវិទ្យាជំនាន់ថ្មីដែលយើងអត់ដឹងគួរតែប្តឹងឈប់ទីមួយមិនទាន់ធ្វើទេកុំធ្វើអត់ចំណេញអីទេហើយបើសមាជិកបានជួយគួរតែប្តឹងដើម្បីបញ្ឈប់ទៅអស់ហើយសមាជិកត្រូវតែមានការទទួលខុសត្រូវដែលកំណត់ខ្សែឈ្មោះគេចា សមត្ថកិច្ចស្រុកពញាឮខេត្តកណ្ដាលកាលពីថ្ងៃទី5ខែកុម្ភៈបានឃាត់ខ្លួនជនសង្ស័យឈ្មោះផាន់ផាណានៅឃុំកំពង់ហ្លួងស្រុកពញាឮខេត្តកណ្ដាលដោយសង្ស័យថាបានគំរាមបង្ខោះរូបអាក្រាតរបស់ស្ត្រីរងគ្រោះ គណៈតំពាល់អគ្គថ្នងការនគរបាលជាតិបានត្រង់សម្ដីរបស់ប៉ូលីសស្រុកពញាឮថាកាលពីថ្ងៃទី26ខែមិថុនាឆ្នាំ2017ជនសង្ស័យដែលបានស្គាល់គ្នាតាមបណ្ដាញសង្គម Facebook ប្រាប់មជ្ឈបាយជំរិតទារប្រាក់ពីជនរងគ្រោះដោយគំរាមកំហែងថាបើមិនវេលុយមកឲ្យទេនឹងបង្ខោះរូបភាពអាក្រាតកាយទៅប្រាប់ក្រុមគូសាសនិងប្តីរបស់ស្ត្រីរងគ្រោះ ដោយសារស្ត្រីរងគ្រោះមានភាពភ័យខ្លាចនិងខ្លាចរងភាពអាម៉ាស់ផងស្ត្រីរងគ្រោះក៏បានយកព្រមផ្ញើប្រាក់ដល់ជនសង្ស័យជាបន្តបន្ទាប់ដោយសរុបទាំងអស់គឺមានចំនួន 43,000 ដុល្លារសហរដ្ឋអាមេរិករហូតមកដល់ថ្ងៃទី28ខែមករាឆ្នាំ2017ដោយស្ត្រីរងគ្រោះអស់លទ្ធភាពក្នុងការរកលុយដើម្បីផ្ញើឲ្យជនសង្ស័យ ស្ត្រីរងគ្រោះក៏ត្រឡប់មកប្រទេសកម្ពុជាវិញរួចបានដាក់ពាក្យបណ្ដឹងទៅសមត្ថកិច្ចដើម្បីជួយអន្តរាគមន៍ស្វែងរកចាប់ខ្លួនជនសង្ស័យចាស់ជនសង្ស័យឈ្មោះផាន់ផាណាក៏បានសារភាពថាខ្លួនពិតជាបានទារប្រាក់និងបានគំរាមបង្ខោះរូបភាពអាក្រាតរបស់ស្ត្រីរងគ្រោះពិតមែន ចាស់ជនសង្ស័យក៏បានសារភាពនឹងមុខសមត្ថកិច្ចថាប្រាក់ដែលជនរងគ្រោះផ្ញើឲ្យជាច្រើនដងនោះដោយសារតែរូបគេចាញ់ល្បែង បើខ្ញុំញ៉ាំបានពីម្ដងនឹងដោយសារតែខ្ញុំចាញ់ល្បែងខ្ញុំតែគាត់ថាបើសិនជាអត់នេះខ្ញុំញ៉ាំទេខ្ញុំប្រហោះនោះលើហើយហើយបើខ្ញុំសុំមើលគាត់ខ្ញុំអត់មើលអីថាបើសិនជាអត់នេះទេតើតើខ្ញុំអត់បានខោទេតែបើសិនជាអត់នេះទេខ្ញុំញ៉ាំល្បែងមើលហើយស្នងការខេត្តកណ្ដាលលោកអ៊ីវចម្រើនប្រាប់សារព័ត៌មានក្នុងស្រុកថាករណីបែបនេះគឺមិនមែនទើបតែកើតឡើងនៅខេត្តកណ្ដាលនោះទេ ហើយថាជនល្មើសដែលគំរាមទារប្រាក់តាមរយៈការបង្ខោះរូបអាក្រាតរបស់ជនរងគ្រោះនោះគឺត្រូវបានចាប់ពន្ធនាគារជាបន្តបន្ទាប់ចាលោកអ៊ីវចម្រើនអំពាវនាវឲ្យស្ត្រីខ្មែរកុំឲ្យចាញ់បោកការលួងលោមតាមរយៈការថតរូបអាក្រាតហើយផ្ញើទៅឲ្យជនល្មើសដើម្បីបោកបញ្ឆោតតទៅទៀតចានាងខ្ញុំម៉ៃសុធានីអាស៊ីសេរីប្រធានាធិនី Washington បលូននេះជាទីមេត្រីព័ត៌មានចុងក្រោយដែលអាស៊ីសេរីទើបតែទទួលបានឲ្យដឹងថានៅរសៀលថ្ងៃទី7ខែកុម្ភៈឆ្នាំ2018នេះចៅក្រមស៊ើបសួរសាលាដំបងខេត្តកណ្ដាលលោកភោងបានសម្រេចឃុំខ្លួនជនសង្ស័យរូបនោះហើយដំណាងអាយកាបានចាប់ប្រកាន់ជនសង្ស័យឈ្មោះផាន់ផាណាពីបទគំរាមកំហែងហើយគេមានស្ថានទម្ងន់ទោសតាមមាត្រា749នៃក្រមព្រហ្មទណ្ឌបទល្មើសនេះនឹងត្រូវផ្ដន្ទាទោសចន្លោះពី5ឆ្នាំទៅ10ឆ្នាំ បាត់ប្រជាសហគមន៍បឹងដង្កៀបក្តាមនៅស្រុកប្រណិតព្រះខេត្តបន្ទាយមានជ័យចំនួន 11 នាក់សហការគ្នាការពារតំបន់អភិរក្សដើម្បីប្រើប្រាស់ជាប្រយោជន៍រួមហើយរហូតធ្វើឲ្យបឹងអភិរក្សឆ្នាំនេះសម្បូរត្រីនិងសត្វស្លាបច្រើនជាងឆ្នាំកន្លងទៅលោកមានរដ្ឋរាជការព័ត៌មាននេះប្រជាសហគមន៍បឹងដង្កៀបក្តាមស្រុកព្រះនេត្រព្រះលើកឡើងថាបើទោះបីជាសត្វស្លាបនិងត្រីសម្បូរជាងឆ្នាំកន្លងទៅក៏ដោយក៏ប៉ុន្តែពួកគាត់នៅតែព្រួយបារម្ភ អំពីការដាក់ថ្នាំបំពុលក្នុងស្រែរបស់អ្នកភូមិធ្វើឲ្យសត្វពុលងាប់អស់ជាច្រើនក្បាលប្រធានសហគមន៍បឹងដង្កៀបក្តាមឃុំប្រាសាទលោកលំឡាយឲ្យដឹងនៅថ្ងៃទី7កុម្ភៈថាសត្វស្លាបនិងត្រីក្នុងតំបន់អភិរក្សឆ្នាំនេះ
ដែលមានចំនួនច្រើនជាងឆ្នាំកន្លងទៅទ្វេដង លោកបន្ថែមថាសត្វស្លាប់មករកស៊ីនៅតំបន់អភិរក្សក្នុងសហគមន៍របស់លោកមានរាប់ពាន់ក្បាលរួមមានដូចជាសត្វក្រៀលទុងត្រដក់សត្វនៅនីលចង្គៀលខ្យងទាប្រៃប្រវឹកក្អែកទឹកនិងសត្វក្រសាជាដើមចំណែកអត្រីក៏សម្បូរជាងឆ្នាំកន្លងទៅដែរហើយភាគច្រើនគឺត្រីរស់និងត្រីឆ្ដោ បាទអ្នកត្រីសម្បូរសត្វសម្បូរនោះនៅក្នុងទឹកដីតំបន់អភិរក្សខ្ញុំនេះបងប្អូនអត់ទៅមានអ្នកណារោប្រមាញ់ទេបងប្អូនអត់ហ៊ានរោទេរោតត្រីធម្មតាឬរោសត្វរោអីបងប្អូនអត់មានណាហ៊ានរោទេគ្រូគ្រូកលែងតំបន់អភិរក្សនោះខ្ញុំប្រឹងតែមិនអុយសម្លាប់អាសត្វស្លាប់និងសត្វកម្រកម្រខ្ញុំអត់អុយទេបើសិនគឺខ្ញុំនឹងបងហើយនឹងចាប់ផាកពីនៃគ្រូទោះជាយ៉ាងនេះក្តីលោកលំឡាយ ក៏សម្ដែងការព្រួយបារម្ភពីការដាក់ថ្នាំកណ្ដុលនៅក្នុងស្រែរបស់អ្នកធ្វើស្រែប្រាំងនៅក្បែរតំបន់អភិរក្សនោះហើយធ្វើឲ្យសត្វទាប្រៃនិងសត្វប្រវឹកបានទៅស៊ីស្រូវហើយពុលថ្នាំងាប់អស់ជាច្រើនក្បាល បាទលោកគ្រូខ្ញុំព្រួយបារម្ភចេះលោកគ្រូដូចជាទាប្រៃនឹងពវកនេះខ្ញុំព្រួយបារម្ភមិនដឹងថាការពារមួយឈ្មោះព្រោះសត្វទាប្រៃនឹងពវកនេះវាស៊ីស្រោស៊ីស្រោហើយសពថ្ងៃបងប្អូនទីធ្វើស្រែប្រាំងនៅខាងលិចបឹងអភិរក្សជាក្រាមយើងស្រែប្រាំងកូរ៉េនោះវាស៊ីស្រោគេដាក់ថ្នាំបំពុលដាក់ថ្នាំអីងាប់ខ្លះទៅខ្ញុំមិនដឹងថាការពារល្មិចលោកគ្រូដល់ស៊ីស្រោគេអញ្ចឹងច្រើនក្រិនហើយបើចុះបួនដប់ទៅងាប់ន
ដែលបានបង្ហាញថាសត្វស្លាប់ដែលពលថ្នាំរបស់កសិករងាប់នោះលោកថាលោកពុំតាន់បានទទួលដំណឹងនេះនៅឡើយទេ ហើយវាទៅសັດក្នុងនោះបើសិនជាបឹងទៅគេផ្ដាមដូចមុនដែលប្រខាសណាគាត់នៅវិស៊ីមួយថ្ងៃប្រហែលជាអស់ទៅ3-4រយគីឡូអីណាវិស៊ីអស់ទៅសັດទីច្រើនទៅទុំក៏កំពុងទៅអញ្ចឹងទៅក៏ខ្ញុំក៏តែបានទទួលព័ត៌មានអីគេប្រហែលថ្ងៃនេះបាទគាត់បានទទួលព័ត៌មានប្រជាប្រដ្ឋថាមានអ៊ីស្កាទៅជីកាត់ផ្លូវហ្នឹងអញ្ចឹងខ្ញុំដោះស្រាយរួចហើយអានឹងគេវាសម្រាប់មានដីគេមកជាងគេវាទៅចំដីគេខាងហ្នឹងទៅណាតំបន
miên bà chia xạ cùng dìm cà phía chùm nôn đập mùi nè, đòi bụ quát. Bạn bắt đầu bên khí dìm cà phía tiền giúp tiền ngày, chia bị xét nơi rợt đời tự sọ, cứ chạp bị khai về chạy cá rồi hốt đò khai cạc đá chìa riêng rõ chân nằm. Bà thiên xạ cùng bân đừng kịp đàm, lục lòng lái, tôi tui cho ở nhà thô bẹp bọn. Cái chân này đầm bọn áp rẽ bân đừng kịp đàm, ôi tư chìa rung mình dự thán xâm rạp nẹ tới chỗ một tu sân à cầm sàn. Bị bố đầm bọn ní, miên bây chơ đô ôm chung vinh mọt bằng, nâng miên sạch sạp chỉ tràn bộ phết một rùa nữ. Lúc bằng thaym thà, bằng ní, bà sân bà bổ miên nẹ dìm cà phí ở bàn đất đó nữa tì. Cứ mình dù lấy, trái nâng sạch sạp tiền nụ, nâng hình háo ích ọ chia bùm khàn. Nhóm bạc miên rất, ạ dì giấy, bì rập thần ní, Washington. Bạc ạ kẹ sân ông kà nà cô bà chết. Bạn bằng hai ở đằng thà, miễn sẽ cảm bảo phép mình bỏ ra đấy nơi tàm phụng đánh, khả nông chân năm bí bọn đọc phẩm bí chơi mùi nâng bởi tích cho phụng đánh Campuchia, miễn bởi tích Thái, Việt Nam, nâng bởi tích lại nông miễn cả cả anh lãng chậm nuôn bây rối 80 phần bày lực. Lúc tin ra cả là giá rìa cả bỏ ra mẹ này. À kết sân ông cà rô nô cô ba chiệt, nâng chinh nông bí, lục kết chân thà rất, bàn thà lãnh ở đằng thà, bởi tích chật kháng, bàn rùm lốp ở thà bởi tích phép Campuchia, đôi chì cà rùm lốp đàn ạc การโรงเรียนใดเพื่อจำกัดการชุ่ยชายใดเพื่อเพลย์จะดำเราหมอยืนซื้อเงินเต็มทางจนที่ไทยรถบังคับโดนรถจังมือการมือไทยคือหลายอย่างเป็นไปไทยดูก่อนบัตรเกตมือยืนอย่างไม่ทำตาได้ดูตามบัตรตาบัตรไทยปัญหาทองท่าอันนั้นบุญห้องใดก็ไม่ได้บุญห้องใดเยอะมากจังมันยังหมอบโตแทนนักการบอกเปลี่ยนมาก่อน ระบายการระบาดแก่สนองการนโกบาลเจ็ดจังสายการปิดทางไอทีประมวยกรมเพียธานโกบาลการเปียปรมดานบานเรศสาการจูประจุมจมวยสมัครเพียกีสลบจำนวนบูนรอยกายสมวยเลิกขนมนุ่งพิพิษสาจมวยสมัครเพียกีไทยบานปีรอยดับใบเลิกจมวยอาญาโทเวียดนามจำนวนปีรอยหกสัมประมวลเลิกนึ่งพิพิษสาจมวยเพียกีลายอัมปีการบังคับปรมดานในจำนวนประมวลเลิกการพิพิษสาคะแนนเด็กกึ่งดับใบพลาดโดปอร์มินอัมปีสเพียการปรมดานรอสลายปัญหาเพียเหมือนประกาศในเนื้อ ในดับบันพรมแดนจะไปแทรกการตบสกัดพลกรจำนวนสลับข้อฉบับเกี่ยวดำจำนวนคะแนนสมัติกิจการปีพรมแดนบานกาปีอาการการประจัยกระเตยพรมแดนสมรัยเพียรกิจบ่าวมังกรพรมแดนจำนวนประเทศไทยบานจำนวนใบตีตั้งเมียนใบมังกรสัตว์ในขนมพมสาขาดอมเป็นใจจำนายไอจำนวนประเทศเวียดนามบานจำนวนบนตีตั้งโดยเจเนอร์คาสวาเรียงปีมังกรลังคาตนาคีรีปีมังกร
การส่องมังโกลปรุงได้ประเภทมอเบตองบัมปิ้งมันไทม์จำนวนปรามรอยกายสัมปรมปีตีตังสมานึงประมวยรอยหาสัมปรมใบมังโกลหนึ่งบอกมังโกลลมรอยปรุงได้จำนวนใบรอยแปดสับบนตีตังสมานึงปรามรอยมาภายปีมังโกลตัวใบจีเมนกาบอกมังโกลในตามบรรจอดปรุงได้ก็จะเห็นปรุงได้ไทยในใต้บัมปิ้งดอลอัฐปไตยเพียบกรรมบัญชีในขนมชนามปีปอนดับปรมปีกันลองมองในได้ลาลูกก็เจอในโยกลามออกตามปรุงได้ในเปรี้ยกล้าอยู่คู่ไอเปรี้ยกล้าโอ้หัวไหลหนุ่มบอลในยืนอคณะกรรมการบอกปูปรุงได้ในกูตุนาปรุงได้เตรียมกองสำนักว่ากอดโยกมาได้จึงจังดำใบกาพิ้งยืนกอดเธอตกกอดกับหมอกอดเธอไอโหทอมได้แต่ปิดตู้เธอเขามาแต่ยืนอัดเมื่อตู้นี้ตาเหลืองเสกตัวใบจะยังในกระไดประเทศเกิดคางใต้ใต้บังคับปรมดานโจลจากในกัมพูชานี้กันลองมอกกอมมิ้นมันจะได้สังคมซีเวลทวีการคลอมเมลปรมดานหนึ่งปะประชังใต้จารีกาเจ็บบรรทอมตอบอัมพีกาเฉลียนเปลี่ยนโจลจากในกัมพูชานี้จะไปแทรกประเทศเวียดนามเปกลาหายาโทเวียดนามบานโจลมอกกับมอมพลายนำนำกาสิกอขมายในตามปรมดานนำใบดนตรียกในสายหนึ่งใดจำกาโดยจีนขายสวาเรียงหนึ่งขายตะบงขมมเจดามขยำตินสักการะซีสไรปิโรเทนีวอชิงตันสหกุมครูบังสมาคมครูบังเรียนกัมพูชีไอกระเทศบันดาลิขันมวยในปรกไงที่ประปีแค่กุมเพะดับใบสนาสมอ้อยรัฐมนตรีกระทรวงอบรมยุบชนนังไกลาเป็นในหลังวิ่งจำพวกการในลุบชมวลโลกรองชนจังปีมนตรีอบรมสมาคมมวยนี้บันประกาศเก่าตัวรัฐมนตรีกระทรวงอบรมจำพวกการในลุบชมวลมนตรีอบรมได้เห็นต่อว่าเตรียมเตี้ยพอประหยัดเอาครูบังเรียนอู่ลูกวัยสมัยเรียกการป้อนมีนี่ประเทศสมาคมครูบังเรียนไอกระเทศเนศไรอกชายาวีหายการลบชมวลุกรงชนอาตัยตะสมาชิกโกโจบอเนื่องเกียรติสถาปนักสมาคมเจนปีมนตรีกระทรวงอบรมทาจิกากรมเรียมกรมหายดอกครูบังเรียนเจสมาชิกสมาคมครูบังเรียนไอกรีดอตัยเตียดเนศไรอกชายาวีหายการลบชมวลุกรงชนเชี่ยเรื่องอายุเตทัวเนื่องจิกาเยียยีกรมเรียมกรมหายเลือมนตรีริจกาได้เห็นเจนมกต่อว่าพอประยอยครูบังเรียนเนศไรอกชายาวีอาอังทาเมียนมนตรีทอมทอมจิจรันจีปะปูระบอเนทอมได้อาเทอร์กาบานจรันกันไหลขนมจูริจกาขณะได้มนตรีคลาเตียสมันได้เทอร์กาซอในแต่เมียนชมูตัวบานประคายปีรอดกับโซ่มาเพลงกับลูกชมูเลือดรองชนก็จมเรียมกับไทยมาเลยสมาคมครูเรียนกรรมจีไอเครียดจีแซ่บลูกคนอยากรู้ได้ที่สมาชิกระบบสมาคมแต่ละองบอกลูกอ้อมก็ชื่อมาโต้เอ็นเตอร์ละเจ้าจะไปเซ็นสำหรับการตั้งเงินก็เห็นใจก็เช็ดเลือดให้จับตัวสักแค่ไอ้ตักตัวเองไอ้เรียนการเงินคลาสที่จะไหลเนี่ยที่จะไอ้รถก็มันเคยเหมือนใจหน้าแต่ลูกชมูมาไหลเจ้ารู้ก็เป็นเลยยังไม่จำมาหนูเต้เคลื่อนแค่สภาพวันกบสภาพอันมันทาเล่ากรุงของเรียนไอ้เรื่องยังสุดเก้าตู้รับมันไปกระทรวงอาเป็นแดงดำลูกรงชนตรบาลรัฐมนตรีกระทรวงอบรมลูกฮองจูนนรนลูกชมูเจนปีนโยกฐานสายเชื้อวิจิตรศาในกระทรวงอบรมจับปิดไงตีมวยคายกลมแพะชนะปีปอนดับปรมใบลูกฮองจูนนรนก็บานเจนเลยคัดสไดบรรโตดอนมนตรีกล่าวหมอบาระบอกล้วนจำนวนมาภัยบุญรูปทากชีเชียมันแจตามด้านกลางเอระบอลูกรงชนนั่งบกเล็กตะไตเตียดแนะนำเปี๊ยกกระทรวงอบรมอยู่ปัจจุบันนังไกลาลูกรัวสลินปราบซาปรเมนขนมสระถาการสำไรลูกชมูลูกรงชนดาวิซาลกรงชนบานดะเปี่ยโจบำรากางเอเวงหูเปิลกำนัดปนตายลกรงชนจัดตกกาสำไรนี้คือจีเรื่องกวยอสำนักนังแปะปอนแต่นังเรื่องนโยบายปลุกกาลบชมูลุกทเวลางบรรทออปีลูกเลชบปีสมาชิกในคณะกรรมการเจียดเรียบจำการบอชนาทากาตะโกจบอปลุกลูกโยธาสถาบันนี้บัดบองไอเกรดเพียบระบอกโคลนหายสมาคมครูบังเรียนไอเกรดประเมินวิทยาการต่อว่ามันไทม์เตียดประสันบารอดมันตรีกระทรวงอบรมมันพร้อมผลโยลไฮพอลตรำตรึปลุกการลบชมูนีสมาคมครูบังเรียนอาหางทาบันเทิร์คอกใบบอดรัฐบาลได้มันหายสมัยครูนแต่สูน้อมหรือเจนเลยคัดได้บรรโตได้มันชบยกแต่มาดองนิยุปรัฐบาลในสมปวนแก่ในเพียบสังคมกัมพูชีลกซอนเจยโยธาไปเลือดตัดเพียบรัฐบาลสาธารณะหรือเพียบอาสกรรมคละในการบำเพ็ญการเงินในขนมสถาบันรอดคือเจียมันพอดปีกาควาจันล้อขนมกาบำเพ็ญการเงินโลกทาการในมันตรีมันเตยเถื่อกาในเมียนจานักน้องสถาบันรอนโดยชนในโลกโยธาโลกรองชนหนึ่งโลกห้องจุนนรนกัวเราเปลซอมรมมวยจูบจ่อใจคเนียได้กายกยลดำใบดอสไลปัญหาโปรทาโลกรองชนหนึ่งโลกห้องจุนนรนสอดแต่ตัวอองจุยสังกุมโดยคเนียขยมบาดแวนสมเม็ดอาซีสไรปีรอธนีวอชิงตันบาลูนันนิงชิติมิตรัยนโกบาลนิกรสุมหาปฏิบันจับคลุนไปกิจชนดำนางเรียมมันจวบชนะระบบคณะปะสังครุชินมันโดนแคดกำปงจามชมุอิสมาเอล
លោកអ៊ូស្មាន់នៅថ្ងៃទី7ខែកុម្ភៈពីបទតាក់ទងទៅនឹងបញ្ជូនពលករខ្មែរទៅក្រៅប្រទេសប្រធានក្រុមការងារគណៈបក្សសង្គ្រោះជាតិខេត្តត្បូងឃ្មុំលោកវណ្ណរិទ្ធនឹងជាតំណាងរាស្ត្រមណ្ឌលខេត្តកំពង់ចាមដែលកំពុងភៀសខ្លួននៅក្រៅប្រទេសបញ្ជាក់ថាលោកមិនទាន់ដឹងពីមូលហេតុពិតប្រាកដអំពីការចាប់ខ្លួនបេក្ខជនតំណាងរាស្ត្រលោកអ៊ីស្ម៉ាអែលអ៊ូស្មាន់នោះទេប៉ុន្តែលោកបញ្ជាក់ថាការចាប់ខ
លោកវណ្ណរិទ្ធឲ្យដឹងទៀតថាលោកអ៊ីស្ម៉ាអែលប៉នូស្ម៉ាន់ធ្លាប់បានភៀសខ្លួនទៅនៅប្រទេសថៃមួយរយៈដើម្បីសុវត្ថិភាពព្រោះថាគណៈបកប្រជាជនកម្ពុជាបញ្ចុះបញ្ចូលលោកឲ្យចូលជាមួយនឹងគណៈបកកណ្ដាលនៃចក្រានដងនៅអំឡុងពេលរដ្ឋាភិបាលរំលាយគណៈបកសង្គ្រោះជាតិកាលពីឆ្នាំ2017ក៏ប៉ុន្តែលោកអ៊ីស្ម៉ាអែលមិនក្បត់ឆន្ទៈរបស់លោក ក៏ប៉ុន្តែដោយឃើញភាពស្ងប់ស្ងាត់លោកអ៊ីស្ម៉ាអែលក៏សម្រេចចិត្តវិលត្រឡប់ទៅទីក្រុងភ្នំពេញវិញសមាជិកក៏ចាប់ខ្លួនតែម្ដងព្រះរាជអាជ្ញារងសាលាដំបងរាជធានីភ្នំពេញលោកសេងហៀងបានចេញដីកាបង្គាប់ឲ្យនាំខ្លួនលោកអ៊ីស្ម៉ាអែលពិនអ៊ូស្ម៉ាន់កាលពីថ្ងៃទី5ខែកុម្ភៈឆ្នាំ2018ដើម្បីសាកសួរអំពីដំណើររឿងនាំចេញមិនស្របច្បាប់អាស៊ីសេរីមិនអាចទាក់ទងព្រះរាជអាជ្ញារងសាលាដំបងរាជធានីភ
ដែលបានចូលរួមក្នុងការប្រឆាំងនឹងអ៊ីស្លាមបង្កប្រឆាំងទៅនឹងគម្រោងសាងសង់ផ្លូវកាត់ព្រះវិហារអ៊ីស្លាមបង្កប្រឆាំងទៅនឹងលោកអ៊ូស្មាន់អ៊ូស្មាន់អ៊ូសាន់ ដែលចូលព្រមឲ្យសាលាក្រុងធ្វើផ្លូវចេញពីក្រុមហ៊ុនសុកាគូកាត់ព្រះវិហារបង្កប់នោះ បានលោកនៅនឹងជាទីមេត្រីព័ត៌មានដាច់ដោយឡែកមួយទៀតវិញរដ្ឋមន្ត្រីក្រសួងវប្បធម៌កំពុងរៀបចំឯកសារពាក់ព័ន្ធមួយចំនួនទៅនឹងទៅអង្គការយូនីស្កូដើម្បីបញ្ចូលប្រាសាទកោះកេនិងប្រាសាទបន្ទាយឆ្មារចូលជាសម្បត្តិបេតិកភណ្ឌពិភពលោករដ្ឋមន្ត្រីក្រសួងវប្បធម៌អ្នកស្រីភឿងសក្កណាថ្លែងនៅក្នុងសន្និបាតបូករុបលទ្ធផលការងារថ្ងៃពុធនេះថាក្រៅពីការស្នើដាក់ប្រាសាទកោះកេនិងប្រាសាទបន្ទាយឆ្មារហើយក្រសួងក៏
ดมบานโซดหนึ่งกาสไวโรคปฐมบรานได้บานบัดมองยกมกรรมปิจิวิญไทม์ทีดรอดเลขาธิการหนึ่งจินเนนอมเปียกระทรวงวัฒนธรรมวิจิตรศิลปะลูกไทยนรศัตย์จ่าเมียนประสาทกรมการเงียจมเนื่องระบบกระทรวงกำปองทวีการเลือกปัญหานี้ลบบรรทัดทางกระทรวงวัฒนธรรมแต่งแต่พิจิมดับไปโจสมบัติวัฒนธรรมกัมพูชีโจทึกขนมสมบัติเปติกพรปีพบโลกกระทรวงแต่งแต่กระกูมันชดชอบปีกาเนี่ยเปติกพรปปจิตปจึงหนึ่งไอ้กาดับโจทึกขนมเปติกพรปบโลกตั้งแต่เดือนกากระกูดับมวยเฮ้ยกระทาเตอดับเอาไปโจทึกแกงรูปไปนั่งแกงอรูปไปเกิดมาตัวเป็นในกัมพูชีมีสมบัติเป็นเอกพรปิภพโลกแต่งอ้อจำนวนประมาณปีหายได้ขนมนุ่งใจเชี่ยสมบัติวัปปะทวารูปไปจำนวนใบหนึ่งสมบัติวัปปะทวารูปไปจำนวนบุญรวมเหรียญดับบันองค์วัดระบำแปรริจตรอบละข้าวสระมาสใบหรือละข้าวสบายถมประสาทแปรเบี้ยละใบเตียงปลอดจะไปดองเว้นเนื้อประสาทสมบูรณ์ประคุกได้เติบแต่จบบัญชีเชี่ยสมบัติเป็นเอกพรปิภพโลกการปิดท้ายที่ประมัยแขกกระดาษชั่นนำปีป้อนรับประมัยบรรลุในนิ้งตึบบันสลับปอร์เมียนประจำไทยระบบวัตถุอาซิสไรได้เรียบจำจูนได้ขยมบัตตังสารดาปีรัฐนิวอชิงตันสหรัฐอเมริกสมลงในนิ้งรงจำสลับสกเรริกาปุสลับเซนเซนในกัมพูชาระบบยังในเปียบันเทจันนี่บาทลุนกยาประยมันสลับจิตใจมตรีในขนมกัมพูชาเจียบันโตติดในยึดขยมเบียนสกเรริกาพนาวอมปีดอมนาเรียอเมริกสนาออยกรมกระดาปะประชังชับบรรจุชมวกรมจุดบอมพลายประจิตถปไตในการปจีตามใบดาตนกรรมประจิตสหกรมไปลองแข่งกับปงทมเลือดล้างท้าดามจอชบบกับปงแต่เชียนแต่รกได้ยินเนี่ยหาในจงกรรมวิธีลูกอันนี้นักบาสดับปัวอันนี้มาจบสมมติจะอ่อนลูกอันนี้ตามดาสดับกรรมทิพย์สายระบายอยู่ขย่มได้เมียนเชียบตอบนตอบติดโดยต่อเติมในเรียกาพิสดา
បាទតំណាងរាស្ត្ររដ្ឋអាមេរិកចម្រុញឲ្យក្រុមមន្ត្រីគណៈបកប្រឆាំងប្រញាប់បញ្ជូនឈ្មោះបុគ្គលឬក្រុមមន្ត្រីជាន់ខ្ពស់របស់គណៈបកប្រជាជនកម្ពុជានិងរដ្ឋាភិបាលដែលចូលរួមបំផ្លាញប្រជាធិបតេយ្យនៅកម្ពុជាទៅសភាអាមេរិកដើម្បីដាក់ទណ្ឌកម្មជូនទាំងនោះក្រុមមន្ត្រីគណៈបកប្រឆាំងអះអាងថាពួកគេកំពុងតែរៀបចំបញ្ជីឈ្មោះនោះបានជាង80%ហើយហើយពួកគេថានឹងបញ្ជូនទៅសភាអាមេរិកនៅពេលឆាប់ៗខ
ีขังคณะประชาธิรณารัฐประจำรัฐฟลอริดาเนื่องเชี่ยประเทศอนุคณะกรรมธิการกิจการบริเตสารัฐอเมริกาตัวตัวบรรทุกกิจการดับบอลอาซีแปซิฟิกลูกเทดโยโฮบานจำรุ่งเอาอิมันไตรคณะประสังครูเชิดปนเลื่อนการไปจูนชั่วกรมจนจังหลายนะได้โจร่วมรมลบสถิมนุนักบำเพ็ญกุลกาประชาธิปไตยในกัมพูชีแต่เอารัฐสภาระบอบอเมริกาเอาบานชับดังใบอาจเอาสภาอเมริกันจัดวิธีนาการดัดตอนกรรมตะลึกกรมมนุษย์จังหนุลูกแทบจะโหทลายในขนมกรรมวิธีตุรุตุอาซิสไรการปิดทางอังกฤษที่ประมวยไข่กุมแพะถาตอนกรรมได้รัฐสภาอเมริกันกำปองพิจารณาจัดวิธีนาการตะลึกกรมมันไตรในระบบดักนอมหลุดคนแสนุอาจจะกล้าบังเกาะทรัพย์สมบัติระบบปุ๋ยได้กำปองดัดดำกอลในบอร์เตยังกับปงแต่งโปรโมทบัญชีนั่งในไลน์ในครั้งนี้คือนักเตะได้บัญชีนั่งรีดจำสับกรุบหายคือยื่นนักดัดตอนในกรรมบกโกลแต่งอ่อนนุหายตุ่มงุ้นในการดัดตอนในกรรมนั่นคือมีนสาระสำคัญนะสำคัญลำใบไอ้อ้อยปุ๊กก็เรียงจ่าอ้อยปุ๊กก็ชุบทุบตกบกมันนั่งจะดอลสำเร็จไปชังโดยชนะต่อตะเตี๋ยรั่วลำใบอ้อยปิจิตตะปไตยนั่งเปลี่ยนมีนเพียบริจมรานลำใบอ้อยปิจิปรวัตนั่งมีนสัตสไรเพียบนั่งอติปอลอำนาจระบกวัดในครั้งการสำราญจัดรั่วในครั้งนี้คือเหมือนแม้นทั่วไอ้ยื่นสำลังมือแต่กบายจ้องจะมองเตะยังตรึงมือลอยหัวชงายแต่หาหกสับชามแต่มกเตี้ยดำใบอเมียมเชียตะปไตในกัมพูชีตัวจียังนากระดอยประมุกรถท้าพิบาลกัมพูชีทรวประกาศหายถ้าพวกเกมันควอลอัมปีกากระเบียมดะตอนกรรมมุกเลือกัมพูชีนุติลงในยุโรปมันไตรหุ่นแสนการปิจงชนามปีปอนดับพรมปีบานอาอังถ้าลูกขมิ้นลอยดะดำกอลในบอร์เตนุติลูกบรรโตทานลอยได้ลูกมิ้นคือสำหรับสางสองเพลสสลาเรียนนังอันดงตึกดอลประเชียปรอดปนอคนไทยลูกสไลบันตูเอาไอ้มันไตรระบรถทับิบาลทามีนไตมันไตรได้ละงงเต้ได้ยกลุยตะดันในบอร์เต้ยืมอัดตรกาตตามทานะเก็บปากก้อทองสมบัติเตะปากก้อปากก้อเตยยอเตยนายจ้องชอกพลันตอบสมบัติก็ทอดเตยยอเตยหายในหน้าพลื้อยอลุยจะตกนักแข่งบุตรเต้เก็บเมียนยอเตยก็เลิกตั้งเช่นเอากระยอตัวเดียดก็มอยขมายปากไกยอลุยตึกพญาระบอร์เต้หูขยมศกจัดพญานังสลาเรียนเอาขมุขมุยเราพญาในวัดอารามเอาจ่าจ่าสมสลอยเปียปอนตนังกาจองบานไปชี้ชมวกรมจนรมลบสถิมนุระบบประเทศอนุคณะกรรมติกาเกจกาบอร์เตตัวบรรทุกเกจกาดบอนอาซีในรัฐสภาอเมริกาได้มนตรีจองกบูระบบคณะปะสังครูเชียดบานปรับอาซีไรขนงและคันมันบัญชีชมวถาคณะปะประชังกบุงเรียบจองไปชี้ชมวระบบกรมจนสำหรับประชาธิปไตยในกัมพูชีจัดบรรจบเชื่อสถาปหอยกรมนี้ในเยธาปุ๋ยเกณฑ์บรรจุมาชี้ชมวนี้เตอร์เอารัฐสภาขนมเปียดชับขังบกประพบอาอังธามนตรีนักบกลได้บานจองกรองดับบรรจุตะขนมบัญชีขมายระบบคณะปะสังครูเชียนนี้รับจับตั้งปีลงในยุโรปมนตรีหุ่นแสนพร้อมแต่งโกนโกนระบบโลกแต่งอ้อรัฐมนตรีครุบกระทรวงหนึ่งธนาดักนอมกระทรวงมวยจำนวนโดยเจ้าลูกโอนปอนมณีรัฐรัฐมนตรีกระทรวงเศรษฐกิจลูกส้นจันทร์รัฐมนตรีกระทรวงสาธารณกาลูกอองวงวัฒนารัฐมนตรีกระทรวงยุติธรรมลูกเตียบันรัฐมนตรีกระทรวงการปีจีดพร้อมแต่งลูกอมยินเตียงประเทศอังกฤษประชังอำเภอปุรลวยพองได้ในขนมจีนิกบาลเรียนเนียมชมูอาญาโทดันได้รวมเมียนอภิบาลแคทริจธนีอภิบาลกรงสกขันรวมเมียนลูกศกปิงวุฒิอภิบาลคันโดนปิงลูกควงเสร็งอภิบาลกรงพนมปิงลูกป้าสุเชตวงนังลูกแก็บจุติมาอัตตาอภิบาลกรงพนมปิงบัญชีนี้ก็บานรับบัญชีมนตรีตลาการครุบลมดับธนาพองได้จะพิเศษจากกรมนังประเรียญญาในสลาริจธนิพนุปิ้งสลาอุตโตนังตลาการกัมพูลเชียงนิตเตียดก็เมียนมนตรีโยเทียจวนกบูชิชรันรูปเทียดรวมเมียนลูกปอลสะเรือนอาแกะเมบิเชกากองยุทธปุลแคมระภูมินลูกหิงบนเฮียงเมบิเชกากองอังกระลูกหุ่นแสนลูกจ้าแพะกระดิเมบิเชกากองปุลโตชัดยงเลยประมูลรอยดับมวยลูกกุนกิมอาแกะบัญชีการร้องในสนาติกาจำรอในกองยุทธปุลแคมระภูมินลูกสาวสุขาเมบิเชกากองริอาวุธหัดเลือกไต่ประเทศเนื่องมนุษย์จิชรันเทียดจำนายข้างนโกบาลเวียงรวมเมียนลูกเนสซาเวนอาแกะสนองการนโกบาลจีดลูกชวนสวรรค์สนองการริจธนิพนุปิ้งลูกตุยนารดประเทศนโยกฐานอังกฤษลูกเคียวสุเพะ
អ្នកនាំពាក្យក្រសួងមហាផ្ទៃនិងលោកគៀតចន្ទថារិទ្ធអ្នកនាំពាក្យអគ្គស្នងការនគរបាលជាតិគណៈកំពុងរងចាំបញ្ជីឈ្មោះបន្ថែមនេះរដ្ឋាភិបាលអាមេរិកក៏បានចាប់ផ្ដើមដាក់ទណ្ឌកម្មរដ្ឋាភិបាលកម្ពុជាជាបណ្ដាបណ្ដាហើយវិធានការរបស់អាមេរិកដំបូងមានដូចជាហាមឃាត់មន្ត្រីកម្ពុជាមួយចំនួនមិនឲ្យជន់ទឹកដីអាមេរិកនិងផ្អាកជំនួយការបោះឆ្នោតទាំងស្រុងក្រៅពីការចងបានឈ្មោះក្រុមមន្ត្រីក្នុងជួររដ្ឋាភិបាលលោកហ៊ុនសែនទាំងនេះហើយតំណាងរាស្ត្រសហរដ្ឋអាមេរិកលោកថេតយូហូបញ្ជាក់ថារដ្ឋសភាអាមេរិកនឹងអនុម័តសេចក្តីព្រាងច្បាប់ស្តីពីការស្ដារប្រជាធិបតេយ្យនៅកម្ពុជានៅចុងខែកុម្ភៈខាងមុខនេះលោកបន្តថាសេចក្តីព្រាងច្បាប់នេះនឹងធ្វើឡើងដោយក្រុមសមាជិកព្រឹទ្ធសភានិងរដ្ឋសភាពីខាងគណៈបកទាំងពីរក្នុងសហរដ្ឋអាមេរិកយើងធ្វើតាមអ្វីដែលជាសេចក្តីសម្រេចរបស់លោកជន់ម៉ាខេនដែលបានសម្រេចនៅឯព្រឹទ្ធសភារួចហើយដូច្នេះសេចក្តីសម្រេចនៅព្រឹទ្ធសភាហ្នឹងគឺវាមានភាពស៊ីវាមានការយល់ស្របគ្នាពីគណៈបកទាំងពីរដូច្នេះហើយបានជាយើងយកផ្អែកទៅលើចំណុចដែលជាសេចក្តីសម្រេចរបស់សមាជិកព្រឹទ្ធសភាឬក៏ព្រឹទ្ធសភាហ្នឹងមកឲ្យសភាអនុម័តចេញជាច្បាប់មួយព្រោះយើងចង់ឲ្យវាមានលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដនៅប្រទេសកម្ពុជាយើងមិនចង់ឲ្យប្រទេសកម្ពុជាខ្លាយជាប្រទេសដែលមានតែបកមួយមានឯកបកកាត់ដឹកនាំតែលោកហ៊ុនសែនម្នាក់ឯងអញ្ចឹងទេយើងចង់ឲ្យវាមានភាពចូលរួមពីគណៈបកនយោបាយផ្សេងផ្សេងទាំងទូចទាំងធំទាំងប្រឆាំងទាំងគ្រប់គ្រងអីអញ្ចឹងនៅក្នុងនេះគឺខ្ញុំគិតថាច្បាប់នេះគឺនឹងចេញខ្ញុំកំពុងតែគិតថាប្រទេសកម្ពុជាក៏នឹងទទួលបានផលពីការអនុម័តនៃច្បាប់នេះផងដែរលោកថេតយូហូបន្តថាសហរដ្ឋអាមេរិកនឹងប្រើវិធានការក្តៅដ៏មានប្រសិទ្ធភាពដើម្បីដាក់ទណ្ឌកម្មទៅលើក្រុមមន្ត្រីជាន់ខ្ពស់របស់រដ្ឋាភិបាលកម្ពុជាទាំងឡាយដែលរារាំងមិនឲ្យមានដំណើរការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ដើម្បីឲ្យពួកគេរៀងចាលហើយងាកមករកការគោរពលទ្ធិប្រជាធិបតេយ្យឡើងវិញខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានី Washingtonបាទលោកលានកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីចំណាយបញ្ហាពាក់ព័ន្ធនឹងប្រិយឈើវិញប្រជាសហគមន៍នៅក្នុងស្រុកសណ្ដានខេត្តកំពង់ធំបានត្អូញត្អែរថាដើមច្បោះជ័រដែលជាប្រភពចំណូលសម្រាប់ទ្រទ្រង់ក្នុងជីវភាពប្រចាំថ្ងៃរបស់ពួកគាត់កំពុងតែរងការកាប់បំផ្លាញជាបន្តបន្ទាប់ហើយនឹងអាចឈានទៅរកក្តីវិនាសនៅពេលខាងមុខប្រសិនបើរដ្ឋាភិបាលគ្មានវិធានការទប់ស្កាត់ឲ្យបានមើលអត់បានមើងម៉ាត់នោះទេបាទលោកវ៉ែនសមិទ្ធរាយការណ៍ពីស្រាជំនួយព័ត៌មាននេះការបាត់បង់ដើមច្បោះជ័រគឺមិនត្រឹមតែបណ្ដាលឲ្យបាត់បង់ប្រាក់ចំណូលរបស់ប្រជាសហគមន៍ដែលរស់នៅក្បែរតំបន់ព្រៃឡង់ប៉ុណ្ណោះទេប៉ុន្តែជាការបាត់បង់អត្តសញ្ញាណមួយព្រោះជាមុខរបរប្រពៃណីរបស់ពលរដ្ឋជាពិសេសជនជាតិដើមភាគតិចតែម្ដងបន្ថែមពីនេះការបាត់បង់មុខរបរធ្វើឲ្យពលរដ្ឋចាប់ផ្ដើមចំណាកស្រុកទៅតំបន់ឆ្ងាយឆ្ងាយឬទៅក្រៅប្រទេសហើយមានពលរដ្ឋខ្លះត្រូវបង្ខំចិត្តធ្វើកម្មករឲ្យក្រុមហ៊ុនបរទេសដែលមកវិនិយោគដាំកៅស៊ូនៅក្បែរព្រៃឡង់ដើម្បីបានប្រាក់ចំណូលផ្គត់ផ្គង់គ្រួសារបណ្ដាញការពីព្រៃឡង់នៅឃុំមានរិទ្ធលោកសាំងយិនមានប្រសាសន៍ថាពីដើមឡើយអ្នកភូមិរបស់លោកស្ទើរតែទាំងអស់មានដើមច្បោះជ័រជាកម្មសិទ្ធិនិងប្រមូលជ័រទឹកយកទៅលក់ដើម្បីបានចំណូលបន្ថែមសម្រាប់ចិញ្ចឹមជីវិតលោកបន្តថាបច្ចុប្បន្នក្នុងភូមិសំអោងពលរដ្ឋដែលមានដើមច្បោះជ័រគឺមានមិនដល់ 10% ឬប្រមាណ10គ្រួសារផងដោយសារការលួចកាប់បំផ្លាញពីសំណាក់ជនល្មើសម្យ៉ាងប្រជាសហគមន៍មួយចំនួនបានចាញ់ឃោសនាក្រុមឈ្មួញហើយក៏នាំគ្នាលក់ដើមច្បោះជ័ររបស់ខ្លួនតែម្ដងព្រួយបារម្ភខ្លាំងគ្រូខ្ញុំជាសហគមន៍រូបដែលថាការពារយើងទៅខាងមុខទីកាប់ឯក្រោយទៅក្រោយកាប់ឯមុខផ្លាច់ទៅមុខទៀតបាត់បង់មុខរបរដល់ក្មេងចំនួនក្រោយបានឃើញព្រៃឈើធំធំព្រៃឡង់គឺជាប្រភពនៃអនុផលព្រៃឈើយ៉ាងសំខាន់សម្រាប់ប្រជាពលរដ្ឋភាគច្រើនជាជនជាតិដើមភាគតិចជាង 60,000 គ្រួសារហើយស្មើនឹងចំនួនប្រជាពលរដ្ឋជាង 200,000 នាក់ដែលរស់នៅជាប់តំបន់ព្រៃអភិរក្សមួយនេះរួមមាននៅខេត្តព្រះវិហារកំពង់ធំស្ទឹងត្រែងនិងខេត្តក្រចេះរបរសំខាន់ជាងគេរបស់ប្រជាសហគមន៍គឺរបរដងជ័រទឹកដែលយកចេញពីដើមឈើទាលឬដើមត្រាចដើម្បីបានជ័រទឹកគេត្រូវកាប់ដើមឈើឲ្យមានប្រហោងទៅតាមទំហំនៃដើមឈើតូចឬធំរួចយកភ្លើងដុតក្នុងរន្ធប្រហោងនោះរបរនេះបានក្លាយជាមុខរបរប្រពៃណីរបស់ប្រជាសហគមន៍រស់នៅជុំវិញតំបន់ព្រៃឡង់បណ្ដាញស្នូលការពារព្រៃឡង់ស្រុកសណ្ដាន់លោកសុកផ្លោកក៏សម្គាល់ថាដើមច្បោះជ័ររបស់ពួកគាត់នៅក្នុងតំបន់ព្រៃអភិរក្សមួយនេះចាប់ផ្ដើមហិនហោចយ៉ាងខ្លាំងក្រោយពេលមានវត្តមានក្រុមហ៊ុនដីសម្បត្តិសេដ្ឋកិច្ចមួយចំនួនដូចជាក្រុមហ៊ុន CRCK កាលពីឆ្នាំ2009ឬឆ្នាំ2010
โลกทาตมพมบัดบ้องคือรบเมินดามหายปัจจบันประจีปรอดเมียนดามจะบอกจอจิกรรมสัตว์ตัวคล้วนคือเมียนจำนวนไตจุ่ยปนแต่โลกมันบานดังปีจำนวนในแซซอลเปิดประกาศเตปนแต่บางเยบิบัดบองดำจะบอกจอตึกคือบัดบองจรเมืองเทนของนนบอลไปลองบะคังนกคังคมโอนกคังลองกบัดวิ่งคือเมียนสมบัยแต่มันแต่เรานกนนบอลไปลองดำจะบอกพวกก็จะเตาบัดบองปนแต่บนโนคมดอกใจเมียนนกคมสันดานนกคมเมียนฤทธิ์ไอเมียนแต่นกคมลองกบัดโดยจะอัดเมียนได้บองนกนนบอลไปลองเราคือเตาบานขับบําพลายปีสำนักชมวยเนี่ยได้ขลุขมวยจำนวนฟองให้จิบแซคือบัดบองในสากรมหุ่นดำดองรถดาเราบะเมียนเมียนเราตามแต่เชียเชียไปไปลองให้บองโดยไทยไปสะกมเยอะนะโนเมียนคลาระบายการระบบกระทรวงกสิกรรมรุกคาประมาณยังในศาสตร์การปิดชนามปีปอนระปรมปีอ่อยดังท่ากระทรวงบานประดอลเลยคัดบากเพลย์ดอลกรมพลจำนวนสามสบุญหนึ่งอัฐเทตจุนจำนวนประมาณเนี้ยดังใบดักจินจูนอันอพอลไปเชื้อรวมเมียนเชื้อประนัดเชื้อฮบโกนเชื้อออกจมร้อโกนกระลังนั่งประเภทเชื้อเซิงเซิงเตียนปลอมแตงจอตักพองได้ขนมโนจอตักคือมีจำนวนเชียงมวยปอนตาวน์บันไทม์ปีนี้กรมพลจำนวนดอกได้บานนอมจอตักตะกรายประเทศหายมีจำนวนเจ็ดใบรอยตาวน์ลูกศกพลอกบรรเจาะท่าขนมระยะเปลปีชนามจองกรายนี้จอตักมีลำลายขปัวเจาะแสดงการปีมวลชนามปีปอนดอกปูรอดไอลุจอตักขนมมวยบีดงหรือมวยการสมานจำนวนสามสิบลิตรมีลำลายเชียงปีเมินตะบุญเมินเรียลปนตายปัจจบันพวกกอดไอ้โลบานตำไรจนรอปิดดับเมินเตอร์ดับใบเมินเรียลขนมวยการจำนายตีปซาเว้นคือมันปีบะเตะปลุกม้วนโจติงเตอร์ดอปเตะหรือโจติงขนมเปรย์แต่มาดองลูกโยธาตำไรจอตะเหาะลางปูเปลนี่คือโดยซาแต่ดามจะบอกจ้อในดับบอลเปรย์ลองการแต่ทอยจ่อเจี๊ยบันตอบันตอบประจีสหกรมรูปนี้บารมปีเวสนาดามจะบอกจ้อในดับบอลเปรย์ลองท่านังไอ้บัดบังแตงสรองในเปย์ขังหมกประสันบาคเมียนวิทยานาคาตบสกัดหายประเจี๊ยบรถปีเซจุนเกียรติดามเพียรเต็กนังรองพอลปาปอลกันแต่ฉันโดยเจี๊ยบบัตรมกระบอประปีนี้นังบัตรบองประจำนวนเจี๊ยดามยี่รวมสาระสำคัญคือเมียนจันบองตีมวยกดสำราอายุชีวิตบกตรวจดำดองนเพลกดตะดองจดตึกมวยกดอายุตะลุโนตีซาบานกำไรติดด้วยสำราบาสไรนครองครูซาบกตรโดยเจียนจำโกนดำใบหนุกรองโกนเรียนโซดกับโดยเจียบาสไรประหกบัลเบเจนโดยเจียงกอฮุบไอจัสได้ให้ทีพีเทียนคือกดกระทาจูรวมกาเปียไพรเชอร์อวยบานนครวงได้แต่การนายยืมเมียนจบอเกียเห็นมากาไอจบอยังได้กดกระทาเมียนสาระสำคัญเป็นเต้นสำราชีวิตกดนังผ่านมันตรอมได้ชีวิตมนุษย์จะได้ที่ก็โดยเจ้าชีวิตได้สัตว์ได้เมียนนกนองน้ำบอลเฟรนแต่ไม่ต้องบอกประชีสหกุมได้เมียนดามจะบอกจอประมาณมวยดามรูปนี้เอาดังทานนกนองมวยดามคือปลอพอลจอตักประหารมวยลิดหายระยะเปลี่ยนประโมลจอตักคือปีไทยมาดองหรือใบไทยมาดองดามจะบอกจออาจปลอพอลเป็นมวยชนำปอนแต่ในระดับปรางกระได้ครั้งหายเจียระดับดามประเภทนี้จุดสลักจีฮัทเวอร์จอตักมันใส่เจนจานเลยประพบระดับมันแทนทาจอตักเกยกเตอร์ปราปราโดยเจียเลียบตุกเลียบละไอเลียบจังเอเจดามปันใต้ลูกมันดังทัชมวยได้เต็งยกเตอร์กลายสลกเกยกเตอร์เพื่อไว้หนุ่มตีระบายการระบบกระทรวงเกษตรกรรมดอกได้บ้านกำนัดตึกได้บรรทออจมพัวกาเงกาเปียหนังสดาลางเวงในกรมรบเปรย์เชอร์ในประเทศกัมพูชีบรรทายปีนี้เตอร์บังการกิจหการละอ้อจมวยกระทรวงสถาบันสมัติกจุ่มเลียนประจีสหกุมนังเพื่อกีเปียปอนปิเศษในซาปอร์เมียนรวมเตียงประเทศจัญญาเอาช่วยกอมตรอดอลการวัดบาปประกอบได้ดำลาเพียบนังประสัตเพียบกปูเจียงในเตี้ยเตยปงเริงกิจการเจียประจำเจียมวยอย่างญาทอแดนได้ดำใบตบสกัดนังมังคราบอลละเมอเปรย์เชอร์อย่างนากระดอยสังคมซิเวลเมื่อเคยทารัฐาภิบาลปราชัยขนองการวัดโกนโยบายระบอกขลุ่นจมปูกาตบสกัดนังมังคราบอลละเมอเปรย์เชอร์นี่เจียสแดงบอลละเมอเปรย์เชอร์นังรถปนเชอร์เจนตะกรายประเทศในแต่การเมียนอัดฉบเฉาหายชมวนเชอได้เจียมมันตรีออกงะนังเมียนขนองแกะแกะในแต่อาจรุดพอดปีสำนันฉบับดอดได้ละแนสำรอบสำรูเลขาธิการทานบรรดาการเปียเปรย์ลองหลกเซิงสกเฮงเมื่อเคยทาเมียนกระตามวยจำนวนได้เทเวอไอดามฉบอจัวระบบประเจียสหกุ้มเจ๊แต่บัดบังคือดอยสาวัตเมียนกรมหงได้สำปะเตียนเซตเกจในจมวิ่งลำบานเปรย์ลองการลุยกับบอมพลายปีสำนักจนละเมอการกบเรียมกบหายปีสำนักกรมชมวยดามใบอ้อยเปิลรอดโลดามจะบอกจ่อไอปุ่เกลูกทาขนมระยะเปลปนมานชนามจงกรายนี่ดามจะบอกจ่อระบอกประจีสหกรมรูในจุ่มบิงดับบอลเปรย์ล้องได้รองการกับบอมพลายคือเมียนจำนวนมันกล่าวหาเสมอดามเลย
ក្រុមហ៊ុនបានកាប់បំផ្លាញដើមជួចរបស់គាត់ឧទាហរណ៍ដូចជានៅតំបន់ក្រុមហ៊ុន CRCK PNT ទីងាជុនហុងរ៉ាប់ប័រនៅខេត្តកាចេះហើយនិងក្រុមហ៊ុនស៊ីងបៃអូទិកដែលជាប់ពីខេត្តកាចេះនៅស្រុកតៃក្រុមហ៊ុនមួយចំនួនទៀតនៅខេត្តព្រះវិហារអញ្ចឹងរូបភាពទីមួយគឺបាត់តាមរយៈការបដិសម្ពន្ធសេដ្ឋកិច្ចរបស់ក្រុមហ៊ុនគឺកាប់យកគេឈូយកមកទំហឹងមកយើងទៅគាត់អត់អាចទៅចូលទៅនេះហើយអត់អាចទៀមទាសំណងបានទេរូបភាពទី2គឺកាប់ដោយការលួចឆ្មក់ពីក្រុមអ្នករស់ស៊ីកាប់ឈើតែម្ដងកាប់តាមច្បាប់របស់គាត់នៅ
ប្រភពដដែលមើលឃើញថាដើមច្បាស់ជွာនឹងឈានទៅរកការវិនិច្ឆ័យនៅពេលដល់ក្លែកខាងមុខលោកថាវិនិច្ឆ័យកម្មមួយនេះនឹងប៉ះពាល់ច្រើនដល់ប្រជាសហគមន៍ដូចជាបាត់បង់មុខរបរប្រពៃណីត្រូវចំណាក់ស្រុកនិងប៉ះពាល់ដល់បរិស្ថានផងដែរលោកសេងសុខហេងថាកន្លងមករដ្ឋាភិបាលបានចេញអនុក្រឹត្យមួយស្ដីពីកិច្ចការពារដើមច្បាស់ជွာ ហើយអ្នកកាប់បំផ្លាញគឺមានទោសអក្រិតយ៉ាងនេះក្តីកន្លងមកសហគមន៍បានដាក់របាយការណ៍ស្ដីពីជនល្មើសដែលបំផ្លាញដើមច្បាស់ជွာទៅមន្ត្រីពាក់ព័ន្ធប៉ុន្តែមិនឃើញមានចាត់វិធានការតាមច្បាប់នោះឡើយយ៉ាងណាក៏ដោយលោកបញ្ជាក់ថាប្រជាសហគមន៍គ្រងនឹងបង្កើតសមាគមច្បាស់ជွာដើម្បីរកទីផ្សារបន្ថែមហើយធានាដំឡៃជွာឲ្យមានលំនឹងម្យ៉ាងងាយស្រួលក្នុងការថែរក្សាដើមច្បាស់ជွာកិច្ចផុតពីការកាប់បំផ្លាញជាមួយគ្នានេះ
ហើយក៏ជាការលើកទឹកចិត្តដល់ពួកគាត់ឲ្យចូលរួមការពារព្រៃឈើបន្តទៀតខ្ញុំបាទវ៉ែនសុកមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន ជាបន្តទៅទៀតនេះខ្ញុំបាទតាំងសារ៉ាដាសូមជូនព័ត៌មានបញ្ចប់ តុលាការកំពូលនៅថ្ងៃពុធនេះបានសម្រេចដំណកសាដិការរបស់សាលាដំបងដោយផ្ដល់ទោសអ្នកស្រីទេវនីតំណាងសហគមន៍បង្កឲ្យជាប់ពន្ធនាគារ២ឆ្នាំកន្លះដដែលទាក់ទងទៅនឹងករណីបង្ករបួសស្នាមនៅក្បែរវិមានឯករាជ្យជិតផ្ទះលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនកាលពីខែមីនាឆ្នាំ2013ក្រុមប្រជាពលរដ្ឋនិងសង្គមស៊ីវិលចាត់ទុកការសម្រេចនេះថាជារឿងអយុត្តិធម៌ មន្ត្រីការបរទេសអូស្ត្រាលីអ្នកស្រីជូលីបីស៊ីបបានជំរុញឲ្យរដ្ឋមន្ត្រីការបរទេសកម្ពុជាលោកប្រាក់សខុនឲ្យជួយដល់អ្នកផលិតករភាពយន្តជនជាតិអូស្ត្រាលីម្នាក់គឺលោកជែមរិកសិនដែលត្រូវបានជាប់ឃុំឃាំងនៅក្នុងពន្ធនាគារប្រទេសកម្ពុជាចាប់តាំងពីខែមិថុនាឆ្នាំ2017លើបទចោទប្រកាន់ចារកម្ម តុលាការកំពូលកម្ពុជាកាលពីថ្ងៃទី30ខែមករាបានសម្្រេចបដិសេធសំណើសុំនៅក្រៅឃុំរបស់បរិសុទ្ធជនជាតិអូស្ត្រាលីលោកចេមរិកសិនដែលបានបង្ហោះដ្រូនឬការប្រើកាមេរ៉ាថតពីលើសកម្មភាពក្បួនខូសនារបស់អ្នកគ្រប់គ្រងបពប្រឆាំងនៅថ្ងៃខូសនាចុងក្រោយនៃការរកសម្លេងឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់អាណត្តិ4លោកចេមរិកសិនត្រូវបានសាលាដំបងរាជធានីភ្នំពេញចាប់ប្រកាន់ពីបទប្រមូលផ្តុំព័ត៌មានធ្វើឲ្យអន្តរាយដល់ការការពារជ
ដែលមានការកើនឡើងនៅឆ្នាំនេះក្រុមសហជីពស្វាគមន៍ចំពោះចំណាត់ការរបស់លោកហ៊ុនសែនប៉ុន្តែទាមទារឲ្យដោះស្រាយបញ្ហារបស់កម្មករប្រសិនបើរដ្ឋាភិបាលរកឃើញមូលហេតុពិតនៃការដួលសន្លប់នោះ បាទលោកអ្នកកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអសីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរលោកអ្នកនាងនិងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំឲ្យឃ្លានឃ្លាតឡើយខ្ញុំបាទសេកបណ្ឌិតខ្ញុំបាទតាំងសារ៉ាដាព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអសីសេរីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា